អ្នកជំនាញសន្តានថាសពអ្នកស្លាប់ក្នុងយានទីតានអាចត្រូវត្រីឆ្លាមស៊ីគ្មានថ្ងៃរកឃើញឡើយយានជ្រមុជទឹកទីតានបានផ្ទុះនៅក្នុងមហាសមុទ្រទឹកជ្រៅសម្រាប់មនុស្សប្រាំនាក់ហើយសពអ្នកទាំងនោះប្រហែលគ្មានថ្ងៃរកឃើញឡើយដោយសារតែត្រូវត្រីឆ្លាមស៊ីនេះបើតាមការសន្តានរបស់អ្នកជំនាញផ្នែកមហាសមុទ្រសហរដ្ឋអាមេរិកអ្នកជំនាញដែលសមមិនបញ្ចេញឈ្មោះដោយសារតែនេះជារឿងរសើបបានលើកឡើងថាពេលដែលយានទីតានផ្ទ
lâu trái làm xí tầm đó. Lúc đi dây thả, ảnh miên là tập hiếp đại rừng này cắt lãng. Rồi, nợ khăn ông Maha Samot có chi con lãnh miên sắt xí sách chi à hà đại. Chỉ bị xế trái làm. Vì ảnh bị bác khăn ông ca rộng khơi sắp mà nụ chàng phạm nụ tu trái làm mình xí. Có mình nghĩ rộng khơi đại. Đói xa tay châm râu này tập xa một. Cả xôn ta thân này, cắt lãng mình tốt bị cọng hôn tạm đàn trái làm ốc sơn. Bạn bằng chuyện thả, vụ kê khuyên trái làm cách xa hào bị cơ bản. Hãy tự hào mốc, nợ tập bọn xoay rốc dân tí tán. Cả bị trong sắp bắt đá, môn phêl mình cả ác áng chiếc lớn cả. Thả dân rốc bọc cọng hôn Ocean Gate bán tục. Dông tạm cọng hôn ốc sơn trái làm tăng bị cơ bản nụ. Miền chú mục Entromex nâng Simon. Tụ bây chế giang nà có đôi, nị còn tài chỉ cá xôn ở thàn bọn nụ. Thả nạ ca bất nợ mần toàn trở bán kết đăng chứ bạn. នៅបកការសិបអង្គិតលើករណីផ្ទុះយានជំនួយទឹកទីតានដោយមើលឃើញពីក្តីកង្វល់របស់កសិករអំពីទីផ្សារកសិកម្មនោះមជ្ឈមណ្ឌលពាណិជ្ជកម្មកសិកម្មកម្ពុជាសូមជម្រាបជូនដំណឹងដល់ប្រជាកសិករតាមបណ្ដាសហគមន៍កសិកម្មនៅប្រទេសកម្ពុជាឲ្យបានជ្រាបថាមជ្ឈមណ្ឌលយើងខ្ញុំសូមប្រកាសទទួលទិញបន្លែផ្លែឈើនិងត្រីសាច់ពីកសិករក្នុងមួយថ្ងៃចំនួន 500 តោន សម្រាប់គុតគងទីផ្សារក្នុងស្រុកនិងនាំចេញទៅទីផ្សារអន្តរជាតិមជ្ឈមណ្ឌលមានតូបជួលសម្រាប់លក់កសិផលបោះដុំនិងរាយនិងមានចំណតធំទូលាយសម្រាប់អតិថិជនមកពីបណ្ដាខេត្តអាស័យដ្ឋានមជ្ឈមណ្ឌលផ្លូវវែងស្រេងភូមិត្រពាំងថ្លឹងសង្កាត់ចោមចៅមួយខណ្ឌពោធិ៍សែនគិរី ទីនេះភ្នំពេញទូរស័ព្ទទំនាក់ទំនង 0798 07 8712 និង 0712